मतिः भवन्ति कृतपुण्यानां भक्तानां श्रीषु उक्तं जपेत् सदा वदसन्त ते विभावदिव विद्युतः रोहन्त सर्वबीजान्यव ब्रह्मद्विषो दहि पद्मप्रिये पद्मनि पद्महस्ते पद्मालये पद्मदलायताक्षि विश्वप्रिये विष्णुमनानुकूले तत्पादपद्मं मयि सन्निधत्स्व या सा पद्मासनस्था विपुलगडजले पद्मपदा यदाक्षि गम्भीरा वत्नाभिस्तनभदनमिता शुभ्रवस्त्वतदीया लक्ष्मीर्दिव्येद्गजेन्द्रमणिगणगजते स्नापितः मुकुम्भैः नित्यं सा पद्मास्था मम वसतिगृहे सर्वमाङ्गल्ययुक्ताः लक्ष्मीं क्षेत्रसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षरद्विभवद्ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरस्वतां वन्दे मुकुन्दप्रियां शुद्धलक्ष्मी मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मी लक्ष्मीश्च प्रसन्ना मम सर्वदा वदाङ्कुशोपादमभेदमुद्रां गदेवान्तें కమలాసనస్తాం బాలాకోడి ప్రతిభాంధ్రే తాం వదేహమమ్మాం జగదీశ్వరీం తాం. అయ్యా అందరూ చెప్పుకోండి. సర్వమంగళ మాంగళ్యే శివే సర్వార్థ సాధికే శరణ్యే త్రయంబికే దేవి గౌరీ నారాయణి నమోస్తుతే సర్వాబాధ ప్రశమనం త్రైలోక్య శాఖిలేశ్వరి ఏవమేవం త్వయా కార్యం అస్మద్వైరి వినాశనం. ఓం మహిషవాహనాయ విద్మహే తన్నహస్తాయ ధీమహి తన్నో వారాహి ప్రచోదయాత్. ఓం దిగంబరాయ విద్మహే స్వవాహనాయ ధీమహి తన్నో ఉన్మత్తభైరవ ప్రచోదయాత్. తత్పురుషాయ విద్మహే వక్రతుండాయ ధీమహి తన్నో దంతి ప్రచోదయాత్. ఆదిత్యాయ సోమాయ మంగళాయ బుధాయ చాకుల శుక్ల శనిభ్యः సదాహవే కేతవే నమః. మన్వస్రావాయ సర్వాదేవి దేవతాభ్యో నమః. వారాహి దేవతాభ్యో నమః. వేదోక్త సువర్ణదివ్య మంత్ర పుష్పాంజలిం సమర్పయామి. ఓం ఈశాన సర్వ విద్యానాం ఈశ్వర సర్వభూతానాం బ్రహ్మాధిపతి బ్రహ్మణాధిపతి బ్రహ్మ శివమే అస్తు సదా శివం. భావనయా ఆత్మ పక్కనుండి ఆ భావనయా ఆత్మ ప్రదక్షిణ నమస్కారాన్ని సమర్పయామి. సత్వసామరాది సర్వోపచార పూజాం పరికల్పయామి. ఓదశాశ్రసాభ్యాం కరాభ్యాం కరణాభ్యాం తనామోష్టాంగోచితే భావనయా సాష్టాంగ నమస్కారాన్ని సమర్పయామి. మళ్ళీ తీసుకోండి. చెప్పండి అందరూ కూడా. అపరాధ సహస్రాణి క్రియంతే అహర్నిశం మయా దాసోయం ఇతి మాం మత్వా క్షమస్వ పరమేశ్వరి. నమస్కారం చేసుకుని కమలమైన నమస్కారం చేసుకుని మనసు అపరాధ నమస్కారాన్ని సమర్పయామి. శతమాచ్ఛాదయామి చామరం వీచయామి నిత్యం దర్శయామి గీతం శ్రావ్యయామి అస్మానాదోహయామి గజానాదోహయామి సమస్త రాజోపచార భక్తోపచార వేదోపచార మంత్రోపచార తంత్రోపచార రాజోపచార పూజాం సమర్పయామి. అయ్యా అందరూ చెప్పుకున్న మంత్రహీనం క్రియాహీనం భక్తిహీనం పరమేశ్వరి యత్పూజితం మయా దేవి పరిపూర్ణం తదస్తుతే. అనయా ధ్యానవాహన యథాశక్తి బ్రాహ్మణ సహాయేన శ్రీసూక్త విధానేన అష్టోదశనామ పూజ్యేన భగవతి సర్వాత్మక సర్వశ్రీ వారాహి దేవతా ప్రీతా ప్రసన్నావోత్తరే శుభకర్మణ్యవిఘ్నమస్తు. వారాహి దేవతా ప్రసాదం శ్రీసాగృహామి సహస్రవరమహాదేవి శతమూలా శతాంకులా సర్వగం హరితే పాపం దుర్వాది స్వప్ననాశిని.